ప్రైజ్ ద లార్డ్. ఈరోజు దేవుని వాగ్దానము హెబ్రీలకు రాసిన పత్రిక 11వ అధ్యాయము 6వ వచనం. విశ్వాసము లేకుండా దేవునికి ఇష్టుడైయుండుట అసాధ్యము. దేవుని యొద్దకు వచ్చువాడు ఆయన ఉన్నాడనియు తన్ను వెదుకు వారికి ఫలము దయచేయువాడనియు నమ్మవలెను. దేవునికి ఇష్టమైన వారంగా ఉండాలంటే విశ్వాసము కలిగి ఉండాలి. విశ్వాసమును కలిగి లేకుండా జీవిస్తే దేవునికి ఇష్టమైన వారంగా ఉండలేమని ఈ వాక్యం తెలియజేస్తుంది. కావున ప్రతి ఒక్కరూ దేవుని ఉనికి కలిగి ఉన్నాడని విశ్వసించాలి. ఆయన ఉనికిని నమ్మాలి. ఆయన మానవులకు ఫలము దయచేయువాడని నమ్మాలి. ఎందుకంటే తండ్రి కుమారుని ద్వారా మనకు అనుగ్రహించే రక్షణ భాగ్యాన్ని పొందుకోవటానికి విశ్వాసం ఎంతో అవసరం. అపోస్తుల కార్యముల గ్రంథంలో 16వ అధ్యాయము 31వ వచనంలో ప్రభువైన యేసునందు విశ్వాసం ఉంచుము, అప్పుడు నీవును నీ ఇంటి వారును కూడా రక్షణ పొందుదురని వ్రాయబడి ఉంది. కావున ప్రతి ఒక్కరూ వ్యక్తిగత జీవితాల్లో విశ్వాసాన్ని కలిగి జీవించాలి. అప్పుడు మన జీవితంలో మన కుటుంబస్తుల జీవితాల్లో రక్షణను పొందుకుంటాము. అలాగనే దేవుడిచ్చే ఈ రక్షణ ఎంతో విలువైనది. మనల్ని ఈ లోకంలో తండ్రికి ఇష్టమైన వారంగా జీవించటానికి, నిత్య రాజ్యానికి వారసులుగా చేస్తుంది. కావున అందరూ ఆయన యందు విశ్వాసం ఉంచి రక్షణను పొందుకుని ఆయనకు ప్రియమైన వారంగా జీవిస్తూ నిత్య జీవానికి వారసులు మగుదాం. పరిశుద్ధాత్మ దేవుడు మనందరికీ సహాయం చేసి నడిపించునుగాక. ఆమేన్. ప్రార్థన. సర్వసృష్టికర్తమైన మా తండ్రి, జీవం కలిగిన మా దేవ, మీకే స్తోత్రములు. తండ్రి, మీ ఎడ్ల మేము ఎల్లప్పుడూ విశ్వాసంలో స్థిరముగా ఉండి మీరిచ్చే నిత్య రాజ్యానికి వారసులం అవటానికి సహాయం చేయమని యేసుక్రీస్తు వారి నామంలో ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్.